เล่นติ๊กต็อกไป ไปเห็นคลิปคลิปหนึ่ง อันพี่เพิ่นมาเล่าเหตุการณ์ อันผู้ชายสเปนว่าซั่น อันข้อยฟังแล้ว ข้อยก็เลยอยากมาเล่าสู่หมู่เจ้าฟังบัดทีนี้นะ คือว่าผู้ชายสเปนคนนี้นะ มีครอบครัว อยู่กับเมีย ซึ่งเป็นต่างชาติว่าซั่น เป็นต่างชาติ มีลูกนำกันว่าซั่น แล้วบัดทีนี้อยู่กันแล้ว ก็เกิดการทะเลาะเบาะแว้งกันบ่อยขึ้น เรื่องแบบว่ามีปากเสียงอีหยังจั่งซี้นะ แล้วผู้ชายอยู่ดีๆ ผู้ชายก็ออกจากบ้านไปว่าซั่น ซึ่งเป็นบ้านเช่าเด้ เป็นบ้านเช่า ออกกันแล้วก็ปล่อยให้ลูกเมียอยู่เฮือนนำกันลำพังสองคนว่าซั่น ลูกนะปีปลายว่าซั่น ยังกินนมขวดอยู่ แล้วบัดทีนี้นะ อันพอออกจากเฮือนไปแล้วว่าซั่น บักผู้ชายนะก็เลยโทรไปแจ้งพวกการไฟฟ้า พวกคอมพานีประปาหยังซี้นะ ว่าให้ตัดน้ำตัดไฟว่าซั่น ทางบริษัทที่เป็นอันพวกการไฟฟ้า พวกประปาเขาก็ตัด พอตัดแล้ว อันนางก็ฮู้แล้วว่าผัวนี่บ่แม่นแค่ออกจากเฮือนไปซื่อๆ ว่าซั่น บ่ได้ออกจากเฮือนไปธรรมดา คือไปนี่ก็คือหมายถึงว่าผู้ชายนี่มันสิเลิกแล้ว นางก็เลยไห้นะ บ่ฮู้สิเฮ็ดจั่งใด นางก็เลยอันบ่ฮู้ว่าสิไปปรึกษาไผ นางก็เลยมาเขียนลงในกลุ่ม ถามคนในกลุ่มว่าสิเฮ็ดจั่งใดต่อไป เพราะว่าตอนนี้นะบ้านบ่มีน้ำบ่มีไฟ สิอาบน้ำก็บ่ได้ สิเฮ็ดกับข้าว สิชงนมอิหยังให้ลูกก็บ่ได้ว่าซั่น ก็เลยอันบอกทางเจ้าของบ้านไป เจ้าของบ้านก็เลยรับรู้เหตุการณ์ ก็เลยโทรไปแจ้งทางอันพวกไฟฟ้าแล้วก็ประปาว่าอย่าเพิ่งตัดเด้อ เขามีปัญหาอิหยังจั่งซี้จั่งซี้ แต่ว่าทางพวกไฟฟ้าบอกว่าถ้าเกิดว่าฉันตัดไปแล้ว กว่าสิเอาดึงไฟกลับมา มันต้องใช้เวลาประมาณ 2 อาทิตย์ว่าซั่น บ่สามารถที่จะอันทำการได้เลยอิหยังประมาณจั่งซี้นะ นางก็อยู่แบบนั้น แบบที่บ่มีน้ำ บ่มีน้ำอาบ บ่มีไฟฟ้าใช้ บ่สามารถเฮ็ดกับข้าวกับน้ำอิหยังได้เลย เป็นเวลา 2 อาทิตย์ ลูกเมียเจ้าของเด้นี่สู อันแล้วบัดทีนี้นะ แล้วบัดทีนี้นะ ผู้หญิงก็เลยถามว่า อันฉันสิเฮ็ดหยังได้แน่ ถามคนในกลุ่มนะ แบบกลุ่มของคนสเปนอิหยังซี้ ซึ่งนางน่ะเป็นต่างชาติเด้ นางบ่แม่นคนสเปน ผัวนางน่ะเป็นคนสเปนโดยแท้ แล้วบัดทีนี้นาง อันคนในกลุ่มเขาก็เลยแนะนำให้นางไปแจ้งตำรวจ ว่านี่มันคือวิธีการทำร้ายอีกวิธีหนึ่ง มันบ่โอเคอิหยังซี้นะ นางก็เลยว่า ฉันเฮ็ดได้เหรอ ฉันบ่มั่นใจว่าฉันสามารถแจ้งตำรวจได้ เพราะว่าถูกสามีเฮ็ดแนวนี้ว่าซั่น เว้ามาก็เป็นตาอีโตนเด้สู อันฝรั่งนี่ก็เป็นแปลกๆไปนะ ขนาดลูกเมียเจ้าของมันก็บ่เห็นใจเลยนะ อู้ แล้งน้ำใจแฮงนะ ตัดน้ำตัดไฟแล้วคิดเบิ่งเอา ถ้าเกิดว่าสถานการณ์น่ะเป็นเฮา เฮาสิเฮ็ดจั่งใดเหอ โอ้ ก็แย่อยู่นะ และอย่างลูกก็ยังน้อยๆ สูบ่อีโตนลูกอีโตนเต้า ซั่วตายแม่มึงแท้ บักผากนี่ก็ได้ อู้ ซั่วคักเนาะ ฝรั่งนี่ เบิ่งเอาเด้อพี่น้องเอ้ย